เหนียวเข้าได้เลยพี่น้องนะครับ แต่เช้าเลยก็ได้นะครับนะ วันศุกร์แต่เช้าเลยนะครับ มีคนรอซื้ออยู่นะครับ 8 9 โมงวันศุกร์เอาเข้ามาโลดพี่น้องนะ ผู้ใดอยากเอางัวมาขาย หรือว่าพี่น้องอยากมาซื้องัวเลี้ยงนะครับ มีทุกรอยนะครับ งัวเล่ งัวผู้ งัวจ่อย งัวโครงนะครับ มาหาเลือกซื้อเลี้ยงซื้อขุนได้นะครับนะ มีวัวเยอะนะครับ ตลาดแยกการช่าง นัดหนึ่งก็ 1,200 ถึง 1,600 ตัวเลยทีเดียวนะครับนะ พี่น้องมีโอกาสก็มา ตลาดแยกการช่างนะครับนะ โฆษณาเจ้แล้วกันนะ ส่วนวันเสาร์นี่ก็ซื้อขายกันแต่เช้ามืดเลยพี่น้องนะครับนะ จนฮอด 4 5 โมงเช้า เที่ยงพุ้นล่ะนะครับ บ่ฮอดเที่ยงพี่น้อง 4 โมงก็สิเริ่มถอย เริ่มวายแล้วนะครับนะ มาวันศุกร์จะดีนะครับนะ ศุกร์นะครับ มาชม นี่ตัวนี้ก็ผมให้เบิ่งราคาก็ได้ ตัวซ้ายมือ 150 ตัวขวามือนี่สูง 145 คู่นี้ขาย 61,000 บาทนะครับ เนี่ย ให้เบิ่งเนื้อหนังให้ โอ้ งัวสิลงแล้วพี่น้อง งัวสิลงแล้ว 150 บ่ฮอดดี ประมาณ 174 148 ก็ตีตัวละ 30,000 ได้พี่น้องนะ เนี่ย เขาตีคู่พี่น้อง เขาตีคู่นะ เนี่ย 145 ตัวนี้ โอ้ พี่น้องย่านงัวดีดเด้อ พี่น้องได้ซ้ำนี่เด้ นะครับนะ คู่นี้ 61,000 บาทนะครับ นะ นี่ที่เด็ด เขาให้ 5,800 งัวให้แขก นี่งัวผู้พี่น้อง โอ้ย 5,800 นี่ วันเมตร 10 ผมถ่ายเบิ่งวัน 8 นาที โอ้ มื้อนี้งัวหลาย คนก็ซื้อกันหลายนะครับนะ มีราคาทุกตัวแหละ วัวนะครับนะ อยู่ที่ว่าสิซื้อขายกันบ่นะครับนะ ถ้าแม่นเฮาได้มาแข็งจังซี่ เพิ่นก็บ่ขายนะครับนะ อันใดมาบ่แข็งปานใดเพิ่นก็ขายนะครับ เพราะว่างัวมีราคาทุกตัว เบิ่งมื้อนี้งัวโค้งๆ 14,000 15,000 นี่ขายดี ขายดีกว่างัวอ้วนนะครับนะ งัวโค้งๆ 14,000 15,000 35 24,500 300 โล โลละ 70 อ้าว เบิ่งเล่ไว้ เบิ่งเล่ไว้ก็เลยมาเบิ่งก่อน มันสิ เบิ่งเล่ไปตัวหนึ่ง ฮะ เบิ่งเล่ไปตัวหนึ่งอยู่บ้าน อ๋อ ไปวนเขาสองมื้อแล้ว เขาฮ้องจักบาท เขาเพิ่นว่าแต่สิได้ฮู้ซื้อเป็นซื้อได้นะ ตัวนี้เขาขายแล้ว 24,500 ตัวนี้บ่ ครับ ส่วนตัวฝุ่นจอยๆ นั่น 22,000 ตัวนี้พอซื้อ เนาะ ตัวนั้นดีมันจอยแฮง ตัวนี้นี่พอซื้อแล้วงัวนี่ แล้วพี่น้องผมก็เบิ่งงัวไว้ ผมก็มาเบิ่งราคานะครับ ที่ผมถ่ายนี่ก็ผมก็แบ่งปันนะครับ แบ่งปันให้พี่น้องได้รู้ราคานะ นี่มีเนื้อเด้อตัวนี้ พอซื้ออยู่ 24,500 ให้เช่า 15,500 เท่าไหร่ 137 38 งัวผู้นะครับ มีการซื้อขายกันนะครับ งัวผู้ นี่ขายแล้ว ขายไป 15,500 ส่วนงัวอ้วนนี่เงียบครับ เวียดนามบ่เข้า เงียบนะครับนะ งัวผู้นะ มีการซื้อขายนะครับ งัวผู้ อ่ะ ตอนนี้ผมถ่ายนี่ประมาณบ่ายโมงครับ เพราะแดด แดดเอียดนะ แม่ค้าแม่ขายเพิ่นก็ขายน้ำนะครับนะ นี่ ตรงนี้กางร่ม เอาไปพี่น้อง นี่ ท่านว่างัวผู้ได้ซื้อขายนะครับ เนี่ยผู้ใหญ่น่ะสันบ่ฮู้เขาให้เท่าใด แต่เพิ่นก็ฮ้องไว้ 30 กว่าสำหรับตัวซ้ายมือ โอ้ นายฮ้อยให้ 17,000 นะครับนี่ 145 นี่ งัวอ้วนเวียดนามบ่เข้าเด้อพี่น้องเด้อ งัวอ้วนนี่ ซื้อขายกันน้อยมากนะครับนะ น้อยแฮงงัวอ้วนนี่ เวียดนามบ่เข้า บ่คึกคัก มีการซื้อขายกันแต่งัวผู้แค่นั้นนะ งัวอ้วนนี่บ่มีนะครับ พี่น้องเอางัวเข้ามา หลังจากนี้ไปอีก 2 อาทิตย์ 3 อาทิตย์นี่นะครับเนาะ ให้เน้นงัวผู้นะครับนะ งัวอ้วนเอาไว้ก่อนพี่น้อง เน้นงัวผู้อย่างเดียวนะครับนะ สิมีการซื้อขาย ตัวนี้เพิ่นยังให้ 17 หนึ่ง เดี๋ยวผมสิขึ้นราคางัวให้เบิ่งอีกจักห้าหกโตครับนะ สำหรับวันเสาร์ช่วงบ่าย ตลาดแยกการช่างนะครับ อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ งัวตัวนี้ 3 ปีเลยนี่ มันแท้จะคู่หนึ่ง สอง สาม 4 ปีเลยตัวนี้ เดี๋ยวเบิ่งท้ายก่อน นี่ ให้ท้ายมันเถอะ มันบ่ให้เบิ่งพี่น้อง เอาประมาณนี้ก่อน แต่บ่ปานใดดอก เบิ่งงัวอ้วนก่อน นี่ 160 นะครับนี่ อ้วนใหญ่อ่าง เดี๋ยวให้เบิ่งท้ายมัน เดี๋ยวเบิ่งท้ายก่อน เบิ่งท้ายมัน อ้วนใหญ่ ทุนมันผมฮู้เลยพี่น้อง ทุนมัน งัวอ้ายนะครับ เอ้ย เบิ่งเพิ่นสิซื้อขายกันเท่าใด ขึ้นมาอยู่ 53 แล้ว เบิ่งแผ่นหลังมัน อ่ะ เดี๋ยวสิขึ้นไปตัวหนังสือให้ เบิ่งท้ายมันติล่ะ เล่ เล่ได้สองสอง สูงเท่าไหร่นี่ 135 อุ้ย เดี๋ยว เดี๋ยวเบิ่งเนื้อก่อน นั่นแหละเนื้อ สองสอง